เอกาทศะ สำรวม 11 ข้อ กล่าวโดยอันย่อปอเป๋นตี้จะเข้าใจ๋ความ ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิพพานะสุตตัง นิฏฐิตัง กิริยาอันกล่าวยังธรรมนิพพานสูตร ก็บังคมสมเร็จเสด็จ สาธุ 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 อ้าว ศรัทธาญาติโยมตังหลาย ธรรมจะจบแล้วลูกนะ มันจะจบสักกำเต๊อะ ศรัทธา ก็รถใผมาจอดตี้นี่ ล้อมเลาะล้อมลอรถเก๋งอะ เปิ้นจะมาหับไปไหนจ๊ะ ปู๊น ไปตางโฮงหลวงปู๊นละ มาจอดหน้าสถานีตุ๊ลุงเนี่ย ตางใดก็ดีผ่อ รถอันเก๋ง รถขาว มันเป๋นหยังเนาะ ตุ๊ลุงล็อกประตู๋มาแล้วลูก เมื่ออันก็อันน่ะ แลงเอ๊ะกะ แลงนะ ธรรมะยามแลงดู ก็ก่ำลังว่าธรรมไปสักกำ ก็แม่หลวงก็ตี๋วหมูมาแล้วนี่ ตองหย่อง ตองหย่องนี่ หมูมีขุนนะ หมูหยังมีขุนตุ๊ลุง มันฝากหมุน ก็อันอื่นไม่ว่าหยังแควนี่ ปุตตะตี๋วลูกได้ลูกเป๋า สุมาเนี่ย เปิ้นได้ฟังอยู่ ตี๋วมาแล้ว อันนี้มันลำแต๊ลำว่าตุ๊ลุง นี่ เอาแก๋งอันนี้ โอ้ย เอาฝักมาเนี่ย กูไม่อยู่มา สุมาเนี่ย ก็เอี้ย สถานีชุมชนนะ ก็เลยออกไปต้อนฮับเปิ้นหื้อหน่อยนึ่งเอี้ย สักเตื้อ สักเตื้อมันมีเป๋นอย่าง เป๋นอย่างนะ อันนี้ก็เปิ้นจอดล้อมเลาะล้อมลอมหั้นนะ อาจจะหนึ่งมุนหยังใผไปไหน มันก็จะมีงานไหนลอเนาะ ตี้นี่ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็น้อมนำเอาพระธรรมเตสนา เจ้าภาพเปิ้นแม่บุญศรี กับปี้น้องบ้านหลวง ปี้น้องหลายลี้ ปี้น้องตางตุ้นผึ้งนะ เปิ้นได้เป๋นเจ้าภาพ หื้อตุ๊ลุงว่าน้ำว่าธรรมก็ว่าไปแล้วเนาะ ศรัทธาเนาะ เปื้ออุทิศแผ่กุศลนะบุญตานไปหายังจิตตะดวงวิญญาณของหมู่เหล่าญาติกาวงศา ผีต๋ายเก่าเน่ามึนก็ดีเนาะ ต๋ายจากพรากไปนานหาประมาณบ่ได้ เจ็ดจินขกุลปิ่นเกล้า เก้าจินขกุลปิ่นแดน แสนจินขกุลปิ่นขนาดนี่นะ แต่เฮาบ่ขาดความกตัญญู ฮู้คุณกตเวที กึ๊ดจะก็ตอบแทนบุญคุณของเปิ้นยามเจ๊า ตุ๊ลุงว่านะ ยามเมื่อต้นรายก๋านนะ ความกตัญญู ความกตัญญูแก่ป้อแก่แม่บุคคลหาได้ยากนะ กตัญญูกตเวทีเนาะ เนี่ย เฮาตานน้ำตานธรรม ในธรรมนี่กั๋นเตสน์จ๋นจบนะ เปิ้นว่าบุคคลใดก็ต๋าม ตี้ว่าเฮาได้หื้อตานนี่นะ ตานศีลภาวนา เปิ้นว่ากั๋นเฮาตานอย่างเดียว ก็เฮาจะร่ำจะรวย แต่มันมีผญาปัญญาอย่างเงี้ย ประมาณนั้นนะ เฮาฮักษาศีลอย่างเดียว เฮาบ่หื้อตาน เฮาบ่ภาวนา เฮาก็จะมีรูปร่างงดงามเนาะ ฮักษาศีลนี่งามโด ใค่รวยหื้อตาน ใค่งามหื้อฮักษาศีล ใค่มีผญาปัญญาหื้อภาวนา นี่แหละเปิ้นว่านะ ธรรมนี่นะ แล้วก็สองเศรษฐีเนี่ย มันไปทะลงตุ๊กวิบากโด ก่อนนี่ก็เปิ้นอยู่บ้านอยู่เมืองก็กิ๋นแต๊ตานแต๊นะ แล้วก็เปิ้นไปทำผิดอีกอะเนาะ เลยเวลาลุ่มหายต๋ายจากไป สองเศรษฐีตึงสองพ่อเมีย ไปทะลงตุ๊กอยู่ในสุสานป่าจ๊า มีเสื้อผ้าอาภรณ์จักนุ่งจักใบนะ ก็มาเข้าฝันลูกตังสอง ลูกตังสองก็ เย้ย หื้อดี กิ๋นตานไปก็บ่ฮอดเถิง ไปถามนักปราชญ์บัณฑิต เปิ้นก็ว่าตานนี่แล้ว ตานธรรมเอ้ยนะ ก็เลยมีอะนะ ตุ๊ลุงทองเอ้ยว่า อันนั้นนะ ผัวเปิ้นดีอยู่เนาะ เมียเปิ้นนั้นไปฟังกำใต้กำเหนือ ปี้น้องจาวบ้าน มื้อตี้สาม มื้อยามไปบน ไปปู๋จาธรรมมาบนขึ้นมาเนี่ย ธรรมมหาวิบากนี่ ถ้าเป๋นก็เป๋นโว้ย ถ้าหายก็หายโว้ยอะ มันถามใต้ถามเหนือ ไปปู๋จาธรรมตุ๊ลุงมาเนี่ย กำธรรมขึ้นบ้านมาต้องหย่อง ต้องหย่อง ผัวเปิ้นยังดีอยู่นะ ผัวเปิ้นก็เอิ้นถาม มึงเอาหยังมานี่ค่ำ ก็ธรรมมาบนหื้อสูนะกา ธรรมมาหยัง ตุ๊ลุงทองมาว่ามื้อนี่นะ ธรรมมหาวิบากนะ มึงใค่หื้อกูต๋ายกา โอ้ ก็เปิ้นบนหื้อใจ๋ดีดู หื้อมันหอมมันหายดู เอ้า ปอละ มันนี่ว่าหลายเตื้อเนาะ เนี่ย ป้อเศรษฐี แม่เศรษฐีก็มาเข้าฝันลูกตังสองว่าทะลงพยาธิ ทะลงวิบาก อยู่เป๋นปะเปตวิสัย อยู่ป่าเหี่ยวป่าจ๊าม มีเสื้อผ้าจักนุ่งจักใบ เปิ้นก็ไปว่า ไปตานธรรมเฮกะ ไปแต้มไปเขียนธรรม ก่ำลังจะตาน ผูกในก่ำลังตกแต่งห้างดาตานคืนนี่นะ ศรัทธาญาติโยม ยังไปได้ตานนะ ไปนี่บ่ตันได้ตานเนาะ ยังบ่ตันได้ตาน คืนนั้นปรากฏว่าป้อแม่ป๊นจากเป๋นเปรตเป๋นผีบ่าหลวง โอ้ ป๊นจากเป๋นเปรตเป๋นผี กลับก๋ายเป๋นเตพบุตรเตวดาเนี่ย มาปันโจคอวยใจ๋หื้อลูกตังสอง นี่ มันเป๋นจี้ลูกศรัทธา ตานน้ำตานธรรมนี่นะ สัพพะทานัง ธัมมะทานัง ชินาติ ก๋านทำบุญหื้อธรรมเป๋นตาน ชนะก๋านทำบุญกู้สิ่งกู้อย่างเน่อ ศรัทธาญาติโยม ใผจะตานน้ำตานธรรม อย่างเข้ากำเนี่ย ศรัทธาญาติโยมเนาะ เข้ากำป่าเหี่ยวป่าจ๊าป่ากำนี่นะ เอาเข้ากำป่าเหี่ยวโมนแหละ โธ่ มันโมนก็นอนคืนนะ เยอะนะ โมนคืนนะลุง มันขี้นอนหลับนะ ก็นอนติดกั๋นถี่กั๋น ผ่อยังแควนหน่อยเนาะ แล้วก็กั๋นว่าอัน เฮาก็ว่าเนาะ ศรัทธาญาติโยม ใผจะตานน้ำตานธรรม ธรรมก้อมธรรมยอยเน่อ ปะโต้ เปิ้นตานธรรม ตานโก้ข้าวแถม ตานโก้ข้าวโก้น้ำก๋างป่าเหี่ยวป่าจ๊า มันมีอานิสงส์แฮงโด แล้วก็เข้ากำป่าเหี่ยวป่าจ๊านะ เปิ้นเลี้ยงข้าวหยังกิ๋นหยังก็ดูดีดูลำหมดอะลุง แต่เหมือนว่าใผมากิ๋นตวย เดี๋ยวนี้เปิ้นงดหมดเน่อ ปะโต้ ตกไปจะหลายตี้อะ เสียดาย ปะโต้ เข้ากำปี๋นี้หนักแต๊นะ ตุ๊ลุงก็ประกาศวัดใต้วัดเหนือนะ ประกาศหื้อเปิ้นได้นะ กระตุ้นในก๋านทำบุญนี่กะ ปิ้นว่าเปิ้นโทรมาโซ่หมดนะ ยกเลิกกั๋นเน่อตุ๊ลุงเนี่ย ตึงสองฝั่งปิ้งนะ เลิกหมดอะ จะปะตุ๊ปีปี๋โป้ ทิติวัฒน์ ทิตเมธี ตุ๊ลุง ยกเลิกกั๋นเน่อ ปอยหลวงสี่จุ่มนะ เอาธรรมดากั๋นนะ จัดภายใน โทรมาขืนกั๋นหมดนะ ศรัทธาญาติโยมตังหลาย มันต้องประกาศเน่อเนี่ย แม้แต่ว่าจะสัญจรไปหั้นไปนี่ก็จะไปลืมเน่อ ศรัทธาเน่อ ป้อหลวงแม่หลวง เฮาเป๋นผู้สูงอายุนี่นะ มันสมควรตี้จะสัญจรไปแอ่วหั้นแอ่วนี่ บ่าเดี่ยวนี้มันเอาไหนบ่ได้ไหนนะ ศรัทธาเน่อ อยู่กับหอกับเฮือนน่ะเน่อ ฟังน้ำฟังธรรมไปอยู่หั้นเนาะเน่อ ลูกเต้าเหล่าหลานเหลนนี่ก็ไปก็จะไปลืมเน่อ อย่าลืมใส่แมสนะ หน้ากากเด้อ เอาเนาะ ใส่หน้ากากให้มันสุดใจ๋ฝืดพองนะ เนี่ย ตุ๊ลุงก็ใส่ เปิ้นก็ใส่ ใผไว้ใจ๋ใผบ่ได้นะ เดี๋ยวนี้ศรัทธาเน่อ ผ่อก้อยดูแลธาตุขันธ์เฮาดีๆ นะลุงเน่อ เฮาเฒ่าแล้วอี้นะ นะ ภูมิต้านทานเฮามันน้อยนะ พยายามทำร่างก๋ายหื้ออบ ไปจั่งฮ้อนเน่อ ฮ้อนนี่ดีนะ เผาผลาญเจื้อโรคนะ หนาวนี่มันใค่เน็ดเน่อ มันหนาวอะ อันนั้นก็ล้างมือ กิ๋นจ๊อนฮ้อน โห เอาแมกตาหนาว โธ่ ไปใหญ่แล้ว แม่นใหญ่ แมสใส่ปาก ใส่นี่กะ ใส่หน้ากาก เปิ้นว่ากิ๋นฮ้อนจ๊อนก๋างล้างมือ นี่ อันนี้แน่นอนนะลุงเน่อ เดี๋ยวนี้ก็ อันเนาะ ศรัทธาญาติโยมตังหลาย เนี่ย จะไปไว้ใจ๋ใผ เผื่อความ เจ้านี่เฮาไปจ้วยงานเจ้าน่ะ ตี้วัดตุ่นผึ้งน่ะ ประตู๋หลังวัดนี่เปิ้นปิดสนิทเลย ห้ามเข้าห้ามออก เฮามากึ๊ดย้อนยุคนะ ประตู๋หน้าประตู๋ข้างนี่เปิ้นจะเกิดหมดอะ เกิดหมดแล้วก็สแกนหน้าผากนี่ มีเครื่องวัดสแกนวัดไข้ แล้วก็เอาเจลดีดหื้อ แล้วก็ล้างมือ แล้วก็มาเซ็นจื้อหมดอะ มันเหมือนกับเมื่อก่อนเฮา เปิ้นจัดงาน เฮาเข้าประตู๋เข้าไปในงาน มันได้ซื้อบัตรเน่อ เมื่อก่อนเนี้ยน่ะ ไปห้ามเข้าแอบเน่ออะ เมื่อก่อนเปิ้นจัดหนังวิกกามหยังกาอย่างเงี้ยนะ เอาเข้ามาในปิ้นสิ้นปิ้นสาย รอคิวกั๋นนะ ปิ้นอี้โลดอะ ก็เพื่อความปลอดภัยของตั๋วต้านเองเน่อ ศรัทธาญาติโยม ของอย่างอี้เฮาบ่หันตั๋วอะเด้นะ เฮาบ่หันตั๋ว มันจะว่าอย่างแมวอย่างหมา โดดใส่โดดใส่อย่างเฮา หันตั๋วหันตี๋นอย่างแขวน อันนี้มันหัน เชื้อโรคเดินได้นะ ระมัดระวังไว้เน่อลุงเน่อ ไปเมืองไหนเน่อ เฮาภูมิต้านทานอ่อนนะ อยู่เฮือนเฮาเนาะ ฟังน้ำฟังธรรมกั๋นไปใจ๋ๆ เนาะ เอ้า ศรัทธาญาติโยมตังหลาย กิ๋นๆ ตานๆ เนาะ วันนี้ก็เป๋นวันตี้ 2 วันตี้ 2 ของก๋าน ของปี๋ใหม่มานะ ของปี๋ใหม่ซะนะ ปี๋ใหม่นี่ก็คือเป๋นปี๋โงทองเข้ามา ปี๋หมู ปี๋หนูกั๋นเนาะ ปี๋หนูผ่านไป บัดเดี๋ยวนี้หมายความว่าเฮาอยู่นะ เฮาอยู่อันเส้นชัยอะนะ เฮาจุกอยู่เส้นชัย เฮาหลวงพ่อเหรอ อยู่ไปตังหลัง เฮาเหลียวผ่อตังหลัง แล้วเฮาผ่านมาเตียวมาเนี่ย เตียวผ่านมา มีอุปสรรคขวากหนามหยังพ่อง ตึงปี๋ตี้ผ่านมานี่นะ อย่างตุ๊ลุงว่าน่ะ โอ้ กึ๊ดเถิงตี้เฮาไปทำบุญหั้นก็จุ่มอกจุ่มใจ๋ได้ตุ๊ได้ เฮาไปกิ๋นตี้หั้นไปตานตี้นี่ เฮาไปกั๋นเป๋นหมู่เป๋นจุม ลู่กิ๋นลู่ตานนี่นะ ลู่ตานนี่นะเนาะ มันโมนะแต๊เนี่ย อันนี้เป๋นบุญเฮาเน่อศรัทธาเนี่ย แล้วบุญเฮายืดเยื้อมาเถิงเฮาได้ฉลองปี๋ใหม่ บางคนบ่เยียะได้ฉลองปี๋ใหม่สักกำ บ่เยียะมีบุญก็มีนะศรัทธา โอ้ เปิ้นย่ำแต๊นได้ฉลองปี๋ใหม่สักกำ ลุ่มหายต๋ายจากเปิ้นก็มีนะศรัทธา เนี่ย จะไปประมาทเน่อ กิ๋นตานไปใจ๋ๆ นะ ปี๋ใหม่ก่ำลังย่างก๋ายเข้ามา สอง ลองผ่อตังหลังว่า โอ้ ภูมิใจ๋ตี้เฮาได้ทำคุณงามความดีมาโดยตลอดนะ แต่ว่ามันก็มีพ่อง คนเฮาจะดีโตไปหมด มันมี มันดีมีเสีย มันมีดีมีเสีย แต่ว่าจังของเฮา อันดีมันนักก็ถือว่าดีแล้วนะ เอามาจังของเฮา ค่อนไปตังบุญเฮ้ย เอามาจังกะลากันของเฮา โอ้ ค่อนไปตังบุญเฮ้ยเนี่ย คันค่อนไปนักไปตังบาปเนี่ย โอ้ ก็นักแก่เหมือนกั๋นเน่อ อย่างตุ๊ลุงว่าน่ะ ไปผ่อคนดีตี้ป่าแหวอะ เปิ้นประกาศก่อนตี้เปิ้นจะจี้ไฟนี่ เปิ้นจะเอาโฆษกมาอ่านเนาะ อ่านประวัติ เปิ้นเป๋นคนดีอย่างอั้นอย่างอี้ เปิ้นคนกิ๋นคนตานเนี่ย จ้วยป้อจ้วยแม่ก้าอี้น่ะ ว่าไปหมดอะ พรรณนาไปเป๋นคนดีเนาะ ตี้จริงก็บ่ใจ้ว่าดีซะเถิงอี้น่ะเนาะ เปิ้นก็ว่าดีไปหั้นเนาะ นะ ใผจะมาว่าดอก ไอ้นี่มันฮ้าย มันลึก ยามมันต๋าย มันค้ำป้อค้ำแม่มัน มันต๋ายไปก็ดีอะ มันบ่ใจ้ว่ากั๋นเนาะ เออ เปิ้นก็ว่าดีหมดอะเนาะ เออ กรรมใผบุญมันเน่อลุงเน่อ ศรัทธาญาติโยมตังหลาย กิ๋นตานไปใจ๋ๆ เต๊อะนะ เฮากิ๋นเฮาตานไป อันเนี้ยมันเป๋นข้าวปกข้าวห่อ อย่างธรรมนิพพานสูตร ปาไทยังนะ ศรัทธาญาติโยม ข้าวห่อลู่นั่นน่ะ เป๋นปาไทยัง คือเสบียงข้าวห่อ ต่อตางไปน่ะ ขงขวายหาปัจจัยตังสี่ คือว่า เนี่ย เฮากึ๊ดง่ายๆ เฮาไปหาเห็ดไปแผะ เปิ้นห่อข้าวตอนก้อนน้ำบ่างติดหมดเนี่ย กั๋นตึงตอนมันเปิ้นก็กิ๋นอันนี้ เฮาบ่ห่อเนี่ย เฮาบ่ได้กิ๋นเนาะ เอาอู้ง่ายๆ นะ อันนั้นเป๋นปาไทยัง ซอข้าวห่อไว้นะ หรือว่าเป๋นเสบียงกังเฮาไว้ ไปตางหน้า ไว้กิ๋นพบหน้าจัดหน้ากั๋นเนาะ เวลาว่าเปิ้น มันบุญนะ ศรัทธาญาติโยม เฮาเกิดมาเป๋นคนนี่ก็จัดบุญสุโขแล้ว บางพ่องก็เกิดมาบ่สมประกอบก็มี เป๋นคนนี่ก็ถือว่าบุญแล้ว แต่บางคนนั้นเกิดมาก็มาเกิดเป๋นนกเป๋นหนู ปอหลวงหนานเปิ้นว่าหื้อ เปิ้นว่าคนเฮาเนี่ย เกิดมาเนี่ยมันจะเป๋นคนเป๋นมนุษย์มานี่ มันเหมือนโง่โตน่ะ ศรัทธา โง่โตน่ะมันมีสองเขาเนาะ แล้วคนมันมีนักเนาะ คนเฮานี่ถ้าเกิดมาเป๋นคนนี่นะ เต้ากับมีเขาโง่สองเขาน่ะดู ตี้จะมาเกิดเป๋นสัตว์สิ่งหิ่งห้อยนี่ มอกคนโง่เนี่ย ใผนับได้ของคนโง่เนี่ยนะ หลวงนับได้ เออ เนี่ย มาเกิดมาเป๋นมนุษย์เนี่ย แสนยากเน่อ พระพุทธเจ้าเปิ้นตรัสไว้เป๋นบาลี รับรองว่า กิจโฉ มนุสสะปฏิลาโภ ก๋านตี้จะเกิดมาเป๋นคนเป๋นมนุษย์นี่ยากแต๊ๆ เน่อ ศรัทธา ฉะนั้นจงภูมิใจ๋ได้เกิดมาน่ะเนาะ ก๋านนั้นไปละ ลุงดอยไปละ จงภูมิใจ๋ตี้เกิดมาเป๋นคน เถิงแม้นว่าเฮาจะผยาอึบตันไปพ่องเนี่ย อย่างตุ๊ลุงเนี่ย อ่านหนังสือจ๊า เออ อ่านหนังสือจ๊าได้นะ ธรรมนี่มันคล่องหมดแล้วน่ะ มันบอมแล้วเนี่ย ธรรมนิพพานสูตรนะ ก่อนไฟฟ้าดับนี่ เฮายังอ่านไปเรียนได้อยู่นะ มันคือเตสน์มอพอเนี่ย มันคือมันออกงานบ่อยอะ เมื่อก่อนน่ะเนาะ ไปเตสน์งานศพกำหยังก็เอาธรรมผูกเนี่ย นิพพานสูตรกำ มหาวิบากกำ มาลัยโผดโลกำเนี่ยนะ มันง่ายเลยหรอ แต่มาอ่านหนังสือนี่ โอ้ ต๋าก็ลายแหมเดี๋ยวนี้นะ บ่ใค่เน็ตเนาะ อ่านหนังสือหนังหามเดี๋ยวนี้ก็มาเล่าสู่จู้กั๋นไป ศรัทธาปี้น้องตังหลายนะ แล้วก็มีแถมอย่างนึ่ง ขอหื้อศรัทธาญาติโยมตังหลายนะ บริหารร่างก๋ายเวลาของเฮาไว้ สุขภาพสมบูรณ์แข็งแรง หน้าแดงแสงเฮอ ในวาระดิถีขึ้นปี๋ใหม่นี้ ตุ๊ลุงก็ โอ้ ขอปั๋นโจคอวยใจ๋หื้อศรัทธาป้อออกแม่ออกตังหลายเนาะ หื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง ขอกิ๋นข้าวลำกิ๋นน้ำลุงเต๊อะเนาะ กิ๋นได้ไปปิ๊นเนี่ย ปิ๊นดีตี้สุดอะ ศรัทธา เปิ้นว่าหมอเปิ้นว่านะ ยาตี้ดีตี้สุดนะ ยาม ยาตี้ดีตี้สุดก็คือป้องกั๋นโรคภัยร้ายต่างๆ ก็คือก๋านเดิน ก๋านเดินก๋านเตียวนี่แหละหลวง เตียวไปเต๊อะ ก่อนดู คนบ้านเฮาปู้นนะ แม่คนนึ่งเนี่ย ปุโธ่ เปิ้นก็บ่ใจ้ตุ้ยใจ้ผอมนะ เนี่ย มอกปอน่ะ เตียวแก๊บแดบแก๊บแดบแหละ คนเฒ่าเนี่ย โอ้ ไปเลี้ยงโงตึงวันน่ะ ไปเลี้ยงโงเนี่ย ปุโธ่ มันตวยโงอ่ะ มันเตียวอ่ะ แล้วก็อันกูเปิ้นเนี่ย บ่ได้ไปไหน อยู่เฮือนนั่นน่ะ ปั่นฝ้ายว่า ปุโธ่ ตุ้ยดำตุ้ยแดง ไปไหนก็ลุกก็โอย นั่งก็โอย บ่ได้ออกก๋ำลังดู นั่นน่ะหลวงเน่อ บริหารร่างก๋ายพ่องนะ ตุ๊ลุงก็เตียวมานะ หลายวันแล้วบ่ได้เตียวเน่อ เตียวลุงดอยนะ เตียวลุงดอยนาคเนี่ย แล้วก็เตียวขึ้นมาเนี่ย ปุโธ่ หนองโป่งเหมือนกั๋นเน่อ 200 กว่าสี่เนาะ ตี้วัดพระธาตุดอยน้อยนี่นะ อ้าว แล้วก็ยาตี้อายุวัฒนะนะ ยาตี้อายุยืนตี้สุดนะ ก็คือไข้หัวอะ ปุโธ่ เนี่ย แปลว่าหัวเราะต่ออายุอะนะหลวง จะไปเขตเน่อหลวงเน่อ จะไปเขต จะไปกึ๊ดหนัก จะไปกึ๊ดตึงลูกตึงหลาน ไปกึ๊ดหนี้กึ๊ดสิน มันจะยึด ป่อยมันมายึดอัน ธ.ก.ส. น่ะ เปิ้นก็ปิ๋น เฮาก็ปิ๋น จะมันเต๊อะ ปุ๋งเฮเน่อหลวงเน่อ ไปกึ๊ดหนักนะ หยังจะเกิดก็มันตึงเกิด คันโงเกิดก็เอาหกไปยำไว้ก่อนแล้วเลย เนาะ เอ้า เจ้านี่เหมาะพอนี่เฮา เปิ้นยำหก ตี้ตุ้นผึ้ง ไข้หัวนะหลวงเน่อ อันนี้เป๋นอายุวัฒนมงคล เป๋นอายุวัฒนะไข้หัว กั๋นไปไหนและอยู่ไหนเนี่ย เหงาซกตกอย่างไก่ซากหาเนี่ย เน็ดเน่อ ผ่อเนี่ย กั๋นผ่อหน้าเนี่ย กั๋นกิ้วจุนกั๋นนี่นะ ปุโธ่ หน้าอย่างโงโศกไปไก่มัน แต่ว่าเปิ้นว่าตั๋วกั๋นอย่างอั้นแล้วเนี่ย ปุโธ่ มันหน้าสิ่วหน้าขวานเนาะ จะไปไก่ แต่พยายามนะ ศรัทธา เอาอารมณ์ตี้ว่า เปิ้นเรียกว่าอารมณ์ไม่พึงปรารถนา อิฏฐารมณ์ อนิฏฐารมณ์อะ ศรัทธา อิฏฐารมณ์ คืออารมณ์ตี้พึงปรารถนาอยู่เนาะ อนิฏฐารมณ์นี่ อารมณ์ตี้มันบ่ดี บ่เป๋งป้อย มันเข้ามาในจิตในใจ๋เฮานี่นะ มันว่าเปิ้นว่าตั๋วนะ ก็เวลามันหมิ่งมันโขดมานะ กิ้วจุนกั๋นหมดอะ ศรัทธา น่ะ นี่ปุโธ่ บอกบุญบาปนะเนาะ เปิ้นว่าไข้หัวอะ หลวง ไข้หัว กั๋นใผมาก็ไข้หัว ไข้หัวอยู่คะ ข้าไปเอาวันค่ำเน่อ เขาส่งสุนปุ๊กนะ จะไปเอาวันค่ำ เอาหมอกปอฮ้ายปอดีอย่างหมอนั่นน่ะ เปิ้นไปงานศพ ไข้หัวคะ คะว่ะ โอ้ ก็อย่างนั้น เปิ้นมางานศพมันไข้หัวคะ คะ ไปแต่งงานเปิ้นก็ไห้โง่ๆ เฮ้อ ไอ้นี่มันจะหื้อไหนเนาะ มันเกิดหลุงจาดกั๋น แล้วก็ยาเสริมความงามนี่ ฟังไว้เน่อ ยาเสริมความงามนี่ เปิ้นหื้อจะหื้อนอนหลับว่ะ โอ้ เปิ้นว่านอนหลับเนี่ย นอนหลับนี่เปิ้นว่าเสริมความงามว่ะ แล้วก็ยาชูก๋ำลังนี่ ยาชูก๋ำลังตี้ดีตี้สุด คือเปิ้นว่าเอาอันเท้าเนี่ยแจ่น้ำอุ่นว่ะ เออ เป๋นอั้นเหรอ ก๋านแช่เท้าไว้น้ำอุ่นเนี่ย ว่าน้ำอุ่นนี่ดีแต๊นะ ศรัทธาญาติโยม ไปละเน่อน้ำอุ่นนะ ลุงม่ามเจ้าก็ไห้แล้วนะ กิ๋นน้ำอุ่น เปิ้นว่าถ้าโรคภัยไข้เจ็บโควิดโคแวดนี่นะ มันจ่ออยู่ตังหมู่ลำคอก้าลำไส้ก้า เฮากิ๋นน้ำอุ่นไปนะ มันละลิลุงเข้ากระเพาะหมดอะนะ เฮาหมั่นกิ๋นน้ำอุ่นลงนะ มันขับ โอ้ มันขับของเสียออกหมดอะ ตุ๊ลุงนึกว่าเจ้ากั๋นออกรายก๋านน่ะ ในกาแฟกิ๋นให้ซองนึ่ง แล้วต๋ามด้วยน้ำอุ่นพ่องเอ๊ะนะ กั๋นว่าเฮาเข้ารายก๋านก็บ่ใจ้ว่ากิ๋นก่อนะ แล้วมันหยามนะ ความจริงก็บ่ใจ้ได้สุมไฟหยังแล มันก็เสียปลั๊กก่อ น้ำก็ตึงฮ้อนอันนี้ เอา ต่อไปยาป้องกั๋นโรคกระเพาะอาหารนี่ ตี้ดีตี้สุดก็คือก๋านคลึงท้อง คลึงท้องจะหื้อน่ะ เออ หมายความเอามือลูบท้องก็ได้เนาะ เอามือลูบท้องไปมาไปมา นี่มันเป๋นเคล็ดลับดู ศรัทธาญาติโยมตังหลาย ไปเจออย่าลบหลู่นะ อย่างเปิ้นว่าน่ะ เปิ้นว่าเจ็บหยังก่อ เจ็บท้องหรือว่าไอหยังน่ะ ไออีกอะฮะ เพราะว่าเจ็บท้องเนี่ย คือว่าเอาอันยาหม่องไปตาโอ่งตี๋น มันไปเกี่ยวกั๋นอยู่เนาะ เอายาหม่องไปตาโอ่งตี๋น สุมาเด้อ นี่ มันเนี่ย โรคภัย ก็บ่แน่นะ ศรัทธาเนาะ บางเตื้อบางทีเนี่ย เปิ้นพลิกเข้าต๋า เอาน้ำหดตี๋นมันยังหาย อย่างตุ๊ลุงทองว่านะ เออ ก็ทำไป ศรัทธาญาติโยมเนี่ย เฮาฟังเนี่ยมันหลากหลายเลย ตุ๊ลุงก็ฟังเอาพ่องเปิ้นมาพ่อง เอาฟังเอาเปิ้นมาพ่องเนี่ย เฮาก็บ่ใจ้ว่ามีความฮู้หยังอะ ตุ๊ลุงก็อ่านในหนังสือพ่องกาเนี่ย ค้นคว้าดู เฮามาอยู่อย่างอี้แล้วอะนะ เมื่อคืนฉันเตยบ่ได้หลับได้นอนน่ะ ปวดตั๋วเอง พวกนี้เอาหยังมาอู้เปิ้นฟังจาเนี่ย ต้องค้นหาเนี่ยวัตถุดิบในหนังสือก้า ไอ้นะ ค้นในอินเทอร์เน็ตพ่องก้า เอาแต่มันอู้ มันเติมมันหมดกำอู้ก้านะ หมดเฝ้าก็เอาธรรมมาว่า ธรรมตุ๊อุ้ยยังมาเถิงเตื้อนะ วันพูกนี้ศรัทธาญาติโยมนะ วันพูกนี้ตังคณะศรัทธา สมณศรัทธา จากวัดพระธาตุดอยน้อย โดยก๋านนำของหลวงพ่อพระครูสาธุกิจจานันท์ หลวงป้อเปิ้นเป๋นรองเจ้าคณะอำเภอดอยหล่อ แล้วก็เจ้าอาวาสวัดพระธาตุดอยน้อย เป๋นพระครูตุ๊ลุงเนี่ยนะ พร้อมกับศรัทธาเนาะ ตี้บ้านดอยน้อยนี่ สามกั๋นสี่กั๋นเนี่ย เปิ้นจะไปเสศพหลวงพ่อเมตตาเนาะ ประชุมเพลิงศพหลวงพ่อเมตตา อิทธิมันโต ตุ๊ลุงใจ๋ ตุ๊ลุงใจ๋นี่อายุเปิ้น 80 ปี๋ 32 พรรษานะ นามสกุล ณ นะเนี่ย ณ ลำพูนกั๋นนะ ลูกหลานเปิ้นตี้ดอยน้อยเนี่ย ปะโต้เปิ้นก็เอารถตู้กั๋น แล้วก็ตุ๊ลุงนี่ก็ไปกั๋นนึ่ง หลวงพ่อก็ไปกั๋นนึ่ง เอารถวัดไป แล้วก็ตี้เปิ้นเป๋นอดีตเจ้าอาวาสวัดทุ่งบอน วัดทุ่งบอนเนาะ ป่าเหว วงเล็บนะ ปู๊นน่ะ เมือง ตำบล อำเภอเมืองปานนี่เนาะ อำเภอเมืองปาน แจ้ห่ม ลำปางปู๊นนะ วันพูกนี้ก็ 7 โมงล้อหมุนเนาะ ศรัทธาตี้จะไปตวยก็ไป อาจ๋ารย์พระครูอภิวัฒนวิกรมก็จะไปนะ เมื่อก่อนเปิ้นอยู่ตวยกั๋น เปิ้นอยู่วัดพระธาตุดอยน้อย ตุ๊ลุงยังมาเตื้อต๋อนนั้นน่ะ เปิ้นอยู่ตวยกั๋น เปิ้นก็จะไป ตุ๊ลุงก็จะไปนะ ไปประชุมเพลิงศพหลวงพ่อเมตตา อิทธิมันโต หรือว่าตุ๊ลุงใจ๋ ตี้ลำปางปู๊นเนาะ ศรัทธาญาติโยมตังหลาย ต๋ายปิ๋นเหม็นเน่าจะหื้อก็บ่ดีเนาะ เอาไปละไปทิ้งกั๋นนะ ก็ส่งสก๋านตานขาบกั๋นไป ไปเอามื้อเอาวัน เปิ้นก็ต๋าย เฮาก็ต๋าย ต๋ายเหมือนกั๋นหมดแน่ ใผจะไปรอดขาบไปไหนล่ะ เถิงเวลาเนาะ ก็เถิงต๋ายเหมือนกั๋นหมดนะ เอาละ บ่ ศรัทธาญาติโยม ตุ๊ลุงจะหมดกำอู้แล้วนะ ตุ๊ลุงจะเปลี่ยนบรรยากาศ จะลองเปิดสายผ่อนี่เนาะ ปี้น้องศรัทธาลองโทรกั๋นมาผ่อเนาะ ตุ๊ลุงจะเปิดสายผ่อก่อนนะ ก็เดี๋ยวก็สัก 2 ทุ่มยอม 5 นาที จะต่อสัญญาณปฏิวัติพระนอนม่อนจอมผ่อ วันนี้ก็ท่านพระมหาเสาแก้วนะ เปิ้นจะได้ออกรายก๋านเนาะ ศรัทธา พระครูเหมือนกั๋นนะ ตุ๊ลุงก็ลืมราชทินนามเปิ้นไปละ ท่านมหาเสาแก้วเนี่ย โอ้ย เปิ้นเอาละอ่อนมาฝึกสวดนะ ธรรมจักรเนี่ยนะ โอ้ เน็ตแต๊ๆ เอาละ มาสายแรกแล้ว อันนี้ศรัทธาญาติโยมจะโฮมโทรกั๋นเข้ามาก็เจิญกั๋นได้เนาะ 089 955 6506 ลองโทรกั๋นมาเนาะ เจริญปอน เจ้า ไหว้สา แม่อยู่ไหน อยู่กลางกะก่อม แม่บุญกะ สวัสดีปี๋ใหม่ โอ้ เด้อ แฮปปี้นิวเยียร์ แฮปปี้นิวเยียร์ ไปว่าหยังหัว จ้ะ ชีวิตมีสุขกั๋นเนาะ กะ สวัสดีปี๋ใหม่นะกะ แฮปปี้นิวเยียร์ เจ้า อ๋อ แต่กะ แม่บุญกาดก่อมฟังเจ้าแล้วบ่ ก็หาว่าฟังอยู่ วันนี้ตุ๊ลุงมาเข้าครับ มาแตนบ่จ้ะ เอาแต่ลืมบอกไป มันจะรายก๋านตุ๊ลุงว่า ท่านอาจ๋ารย์พระครูเปิ้นมีกิจ เมื่อเปิ้นมีศาสนกิจ แล้วเปิ้นก็เลยโทรหื้อตุ๊ลุงแตนกำเนิดอะ เจ้า เข้ามา ออกไปตางนอก เจ้า เข้ามา ตี้ตุ๊ลุงย่อเปิ้นเข้า จับพอดีอะ ได้ฟังกั๋นเนาะ ขอบคุณแม่บุญหลายๆ เนาะ เจ้า ไหว้สาเจ้า ไหว้สาเจ้า ปู๊น ปะกั๋นวันตี้ 7 แตมกำนึ่ง ตี้ปู๊น ตี้กาดก่อม บ่ใจ้เหรอ บ้านคุณโยมพิสมัย เจริญปอน เจริญปอน ได้ฟังเหรอ ได้ยินเหรอเจ้า ได้ยินแล้ว แม่อยู่ไหน มาซ้อนกั๋นเด้ ฮะ สายมันซ้อนกั๋นจ้ะ สายมันซ้อนกั๋น เดี๋ยวนี้ดีแล้ว ได้ยินแล้ว แม่หยังก่อ แม่ต๋า น้อยเจ้า แม่น้อยจุ่มแก้วอะ เจ้า โอ้โห แม่น้อยจุ่มแก้ว สุวรรณวิหารเนาะ นี่นะ นครเจดีย์ เจ้า แม่ฟังเจ้าแล้วกะ จ้ะ ฟังเจ้าแล้วเนาะ เจ้า ฟังเจ้า แม่น้อยจุ่มแก้ว ฟังกั๋นไปตึงวันตึงวัน โทรมาให้ดีใจ๋เนาะ มื้อละเนี่ยโทรมาเนี่ยแม่น้อยอะ โอ้ โทรแค่นานนะมันยิ่ง ดีกะ อันจะไปลำปางก็จะมาตางนี้อะเจ้า ก็บ่ฮู้เหมือนกั๋นเนาะหลวง บ่ ก่อนนี้ก่อนหลานเฮาก็ไปหั้นกะ วันนี้หลานมันนึ่งไปตางนั้นเนาะ แต่ได้โทรหาแม่น้อยกะเนาะ แม่น้อย แล้วเวลา บ่ปะ บ่อยู่นี่มันจะฮู้ไหม เป๋นหยังแหละ ต๋อนนี้เฮา มัน จั่งใดก็ค่อยโทรหากั๋นก่ะเนาะ แม่ โทรหลังไมค์ก็แล้วกั๋นเนาะ เจ้าค่ะ แม่น้อย ฮะ ฮะ เสียงมาดีนี่ ม่วน นะ ขอบคุณแม่น้อยเน่อ โอ้ เจ้า แม่น้อยก็ใจ๋เถิงแต๊เน่อ จะเอาโคตานมาตานหื้อตุ๊ลุงเตื้อๆ ตุ๋นคา แล้วก็ ฮะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่พิมพ์บ่ เจ้า แม่พิมพ์ป่าแดดมาแล้ว เจ้า แม่พิมพ์ป่าแดด หนาวป้อง ฮะ อากาศปอดีเน่อ มันมาหนาว เจ้านี้ เจ้านี้หนาวป้อเน่อ อากาศเย็นเนาะ เจ้า ขอบคุณแม่พิมพ์ เจ้า โอ้ เดี๋ยว ขอบคุณหลายๆ เน่อแม่พิมพ์เน่อ เจ้า สาธุ สาธุ ปิ้น มวยแตน มวยแตน อาจ๋ารย์พระครูหื้อบริหารเวลา มันแต่เหมือนของจริงเนี่ยเนาะ คอยฟังกั๋นไป เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่อมร ท่าดอยคัง เจ้า แม่ทา สูงเขาปรากฏ เจ้านี่ก็ฟังตุ๊เจ้าเถิงได้โทร ฟังเดี๋ยวมาเปิดเพลงกั๋นละ เมื่อค่ำนี่ก็สวดมนต์ไหว้พระจบแล้วก็มาเปิดจั๊บตุ๊ลุงออกว่ะ เป๋นหยัง โทร เป๋นหยัง คะแนนฟังกั๋นเนาะ ท่าดอยคัง เจ้า ฟัง ฟังตลอดอะตุ๊ลุง ไหลโทรหาเถิงวันละ อันนี้ทางนี้มันนั่นเตื้อมันก็ไปจั๊บกั๋นแต๊ นั่นกะ ก็เดี๋ยว ตุ๊ลุง ฮะ ปี๋ใหม่แล้วอยู่ดีมีสุขเน่อ โอ้ สาธุ ยินดีเหมือนกั๋นเน่อ แม่ก็เหมือนกั๋น เจ้า อยู่ดีมีสุข แล้ววันพูกก็เดินทางโดยสวัสดิภาพเน่อ โอ้ แต่กั๋นเนาะ อนุโมทนาตวยเน่อ โอ้ สาธุ สาธุ ขอบคุณแม่นักๆ เน่อ สาธุเหมือนกั๋น เจ้า ขอบุญกุศลตี้ได้บำเพ็ญบารมีมาก็ปกป้องคุ้มครองฮักษาแม่หลวงเขาก็อยู่ดีมีสุขเน่อ อย่าเจ็บอย่าจน รวย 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 เฮง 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 เจริญปอน ไหว้สาเจ้า หลวงเปาเน่อ โอ้ แม่ยินมาแล้ว แม่ยินปินตาอุ่น แม่บัวเย็น นอนฟังในเฮือจั๊บพอดีว่ะ อันพอดีอาจ๋ารย์เปิ้นมีงานเตศน์อยู่นะ แล้วเปิ้นก็เลยหื้อตุ๊ลุงแตนไปก่อน โชคดีปี๋ใหม่นะ ได้ก่ะ ได้ก่ะเนาะ แฮปปี้นิวเยียร์เน่อ แปลว่าหยังก็บ่ฮู้นะ อันวันนี้ไปตางใดก้าแม่เย็นน่ะ เมื่อไหร่แหละ เดี๋ยวมันยามหนาว แต่ก็อยู่เฮือนนั่นน่ะเน่อ อยู่เชื้อเพื่อชาติ นั่นแหละ ลองค่อยขวาว ขึ้นโฮงใหม่แล้วเนาะ เจ้า ดีแล้ว ดีแล้ว โฮงใหม่ตุปีคอนเนาะ ปลอดภัยเดี๋ยวโฮงนะ เดี๋ยวปลอดภัยแล้วเนาะ ขอบคุณแม่ยินเน่อ พี่น้อง เจ้า พี่น้องล่องเครือขวาว ตำบลหนองโยง อำเภอเวียงหนองหล่อง ละปูน เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุกแก้วเนาะ แม่สุกแก้ว แม่สุกแก้วน่ะ เจ้า ฟังติดต๋ามตุ๊ลุงอยู่ ศรีลาพร ตุ๊ลุงมาแตนนั้นต้านพระครูกะ เปิ้นนั้นมีศาสนกิจเนาะ ตุ๊ลุงก็เลยมาแตนเปิ้น เปิ้นหื้อแตนนะกะ เจ้า ฟังตุ๊ลุงเถิงเมื่อเจ๊าเมื่อแลงเน่อเจ้าเน่อ เจ้านี่ก็ออก พูกนี่ออกแล้วเน่อ พูกก็พระครูวรธรรมนาถเน่อ วัดหนองเหง ปะโต้ นี่เปิ้นเตศน์ธรรมโมนเน่อ เจ้า ติดต๋ามเปิ้นตลอดนะ วัดหนองเหงอะ หนองเหงก็เน็ตนะ โธ่ เปิ้นเป๋นพระครูอะ เจ้า พระครูวรธรรมนาถนะ แม่นน่ะ เปิ้นเตศน์ธรรมเน็ต ไหว้พระ โอ้ โปรดเฒ่า ไหว้พระสวดกุนโลงแหมเนาะ กุนโลม กุนโลงแหมโมน เจ้า เจ้า ขอบคุณแม่สุกแก้ว กราบไหว้สาธุ สาธุ สาธุ เจ้า สาธุเจ้า บางคนนี่ก็จะบ่เกยเสียงตุ๊ลุงเน่อ มันจะมาต๋อนเจ๊า มันตื่นเจ๊าตุ๊ตัวเนี่ย แล้วบางคนเปิ้นก็บ่เกยนะ ตุ๊ตัวนี้ยะตุ๊ลื้อกั๋นไหนอะ เจริญปอน ไหว้สาธุเจ้า ฟังอยู่เน่อ อ๋อ แม่แก้วอะ แม่เนี่ย แม่ แม่เรือนมาติดต่อเจ้า โอ้ วังเหนือลำปาง แม่เรือนนี่เนาะ แต่กะ เจ้า มันวังเหนือเนาะ เซนโตอะ เซนดีเจ้า อ๋อ แต่กะ แม่เรือนเซนโต สุขสันต์วันปี๋ใหม่เน่อ โอ้ แม่สุขสันต์วันเกิดเนาะ วันปี๋ใหม่เนาะ สุขสันต์วันปี๋ใหม่ ขอให้ตุ๊ลุงมีอายุยิ่งยืนนาน โอ้ ตลอดปีตลอดไปเถิด สาธุ โอ้ ดีใจ๋ ดีใจ๋ วังเหนือ ปี้น้องสัน วังเหนือแสนตอเนาะ โอ้ ขอบคุณนะแม่เนาะ เจ้า เจ้า เป๋นก๋ำลังใจ๋นะเจ้า ก็ขอปอนนี่ไปตอบสนองแม่เรือนด้วยเน้อ แม่เรือนเน้อ อยู่ดีมีสุข เจ้า สาธุ เจ้า มีสุขภาพพลานามัยนะ สมบูรณ์แข็งแรง หน้าแดงแสงเหอ กิ๋นข้าวลำกิ๋นน้ำลงนะ เจริญปอน เดี๋ยวเข้ามาใหม่เนาะ ใจ้ก่ะ เอาเข้ามาใหม่ สุมาเนี่ย อ้าว เจริญปอน เจ้า กราบนมัสการ สวัสดีปี๋ใหม่เจ้า ตุ๊ลุงเจ้า บ่ บ่ใจ้ก่ะ ตางใด เวียงป่าเป้าเจ้า อ๋อ เวียงป่าเป้า แม่หยังก่อนี่ แม่จันเจ้า อ๋อ แม่จันดูน่ะ ฟังอยู่ ตะกี้มันได้ อันเตศน์ธรรมบ่ตันเจื้องสักกำ แล้วก็อันนี้อะ บ่ตันเจื้องสักกำหรอ อ๋อ เตศน์ธรรมยอง เจ้า ก่อนเจ้า เตศน์ธรรมละไม้ คล้ายกับขมุน่ะ มันก็ซื่อกั๋นไป ม่วนดีลูก ม่วนดี ม่วนดี เจ้า เจ้า แต่เมื่อเจ๊าบ่ใค่ได้ฟังนี่ ไปนั่งกาดเนาะเจ้า โอ้ เป๋นแม่ก้าลูก เจ้า เจ้า ฟังตลอด เนาะ บ่เป๋นหยัง ขอบคุณนะแม่จันเน้อ เจ้า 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 ไหว้สาเจ้า สาธุ อ๋อ แม่จันเวียงป่าเป้า เจริญปอน ไหว้สาเจ้าตุ๊ลุง อันนี้แม่แก้วเนาะ แม่น้อย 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 สุขสบายเนาะ สุขสบาย เจ้า แม่ฟังอยู่เน้อตุ๊ลุง ดีจ้ะ โอ้ย ได้ยินเสียงตุ๊ลุงเหมือนได้ขึ้นสวรรค์เลย โอ้โห ไปปานนั้นแล้วนะ บ่ได้ว่าอันนี้อายเปิ้น เขาอายไม่ใช่เหรอ จริงๆ นานๆ ได้ยินทีน่ะ นะ ตุ๊ลุง ขอให้ตุ๊ลุงอายุมั่นขวัญยืนเน้อ อยู่เย็นเป็นสุขนะตุ๊ลุง โอ้ สาธุ สาธุ แม่น้อยก็เหมือนกั๋น เป๋นร่มโพธิ์ร่มไทรให้แก่ญาติโยมขึ้นสีขาวทุกคนเลยเน้อ แต่กะ แต่กะ นะ แต่ถูกแล้ว เจ้า แม่น้อยก็เหมือนกั๋นเน้อ ขอให้มีสุขภาพพลานามัยสมบูรณ์แข็งแรงเน้อ อยู่ดีมีสุข เจ้าค่ะ โอ้ สาธุ สาธุ อายุ วัณโณ สุขัง พลัง สา แม่น้อยนี่เปิ้นก็ฟังตลอดเนาะ อ้าว เจริญปอน ฮัลโหล ติดแล้ว ฮะ ติดแล้ว ติดแล้ว ติดแล้วเหรอ ปี้น้องตางใด แม่แก้วอะ แม่แก้วฮู้นะ อันนี้ป้ออ้ายเน้อ ป้ออ้าย ป้ออ้าย เน้อ ตุ๊ลุงเน้อ โอ้ ป้ออ้ายเนาะ ครับ ครับ ป้ออ้าย เปิ้นอยู่สันโป่ง โชคดีปี๋ใหม่เน้อ โอ้ โอ้ เหมือนกั๋น ฟังรายก๋าน ป้ออ้าย ตุ๊วันอยู่นะ ดีก่ะ ดีก่ะ แก้ว แม่แก้วลูนเนาะ วันตี้ 7 ก็ปะกั๋นเน้อ ครับ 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 วันตี้ 7 ปะกั๋นเนาะ วันตี้ 7 ปะกั๋นตี้บ้านคุณโยมพิสมัย อยู่ตรงนั้นฟังคลื่นหยังเนี่ยป้อ ฮะ อยู่นั่นนะฟังคลื่นหยัง 104 เนี่ยก่ะ 104 เนี่ย เฮ้ย เปิ้นถ่ายทอดนะ ครับ ฮะ เปิ้นถ่ายทอดนี่ ครับ โอ้โห ดูนะ บุญนะ บุญเล่าขวัญมาก่อนเนี่ย โอ้ ขอบคุณป้ออ้ายหลายๆ เน้อ ครับ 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 เอา สา ธุ โชคดีปี๋ใหม่ โชคดีปี๋ใหม่ โชคดี โชคดี Happy Happy New Year แปลว่าหยังหมู่นี้ เจริญปอน กราบไหว้สาครับหลวงลุง โอ้ สามเณรเณรลักษณ์เอาละ โอ้ พระอาวเฮามาละ ครับผม โอ้ ก็เดี๋ยวเจเจมาจ๋าลูกงานขาวดำมาประมาณ 2 ทุ่ม เดี๋ยวมันจะมาเชื่อมตี้เวียงป่าเป้าอีกอะ โอ้ ครับ ปี้ว่า ครับ เปิ้นได้เสริมสักกำกะ น่า ปี้ว่าปี้น้องตางเวียงป่าเป้าบ่ได้ยินสักกำ ว่าเจเจบ่อยู่โล ครับ เป๋นหยัง เป๋นหยัง ก็เดี๋ยวเจเจมันจะเข้ามา มันไปไหนห้วยนี่ ละเลยนาทีนี้ เสียดาย ไปงานขาวดำ ตี้หลังวัดท่าน ตี้ก็มาเสริมมาก่อนแล้วก็ไปกะ ครับ ราตรีนี้ยังยาวไกล เป็นกำลังใจหลวงลุง ขอบคุณเน้อ สาธุ สาธุ ครับผม เฮาก็ว่า เอ๊ะ ปี้น้องตางปูนปอเยี่ยมโทรมา โอ้ เป๋นว่าเปิ้นได้ฟัง เจเจนี่ละเลยนาทีเนี่ย แต่เจริญปอน นมัสการค่ะ ฟังที่ 104 นะคะ 104 ออกเนาะ เจ้า หมายความ จากดอยน้อยพัฒนา หนองหานสันทรายค่ะ อ๋อ ดอยน้อย เจ้า เป๋นก๋ำลังใจ๋เน้อตุ๊ลุงเน้อ สุขภาพสมบูรณ์แข็งแรงเน้อ ตุ๊ลุงเน้อ เฮาก็กั้นว่าเอาอันเก่าของอัน ฝายหินนี่นะ มาอู้ นึกว่าตังปี้น้องตังปู๊นได้ฟัง เปิ้นว่าบ่ได้ยินสักหน่อย เอาเรื่องเก่ามาเล่า เล่าหื้อคนเก่าฟัง นั่น เจริญปอน เจเจนี่ยุ่งละ ไหว้สาเจ้า แม่อ้วน เจ้า นี่อย่ามา ว่าตรงนี้บ่มีอะ ฟังแซม น่ะกะ แม่อ้วน กิติลังกา แล้วตุ๊ลุงมีน้อยบ่เดี๋ยวเนี่ย อยู่วัดนี่กะแม่ ฮะ อยู่วัดนี่กะ อยู่วัดพระธาตุดอยน้อยนี่กะ จัดรายการอยู่ตี้บนวัด วัดดอยน้อยนี่กะ เจ้า แม่บ่ได้ยินนะ มาแตนเปิ้นเหรอ เจ้า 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 ไหว้สาเจ้า โอ้ สาธุ วันนี้ สาธุ วันนี้กะตี้ไหน เวียงป่าเป้ากะตี้ไหน อ๋อ ท่านมหาเสาแก้วเปิ้นจะออกกะ เดี๋ยวตุ๊ลุงจะต่อสัญญาณมาปู๊น เดี๋ยวตุ๊ลุงเชื่อมสัญญาณไป เจ้า ไหว้สาเจ้า ขอบคุณเออ อ้าว บริหารเวลาหื้อมันแล้วไป ไหว้สาครับ อาจารย์นิพนธ์ ครับ ไหว้สาครับ โฮมใจ โอ้ สุมาเน่อ มัน 40 เหมือนกั๋นน่ะ โอ้ ป้อบุญธรรมเนาะ ครับ ป้อบุญธรรม ป้อบุญธรรมฟังคืนไหน ฟังแม่ขจารย์ครับ อ๋อ แม่ขจารย์โมเดิร์นเนาะ ครับ ป้อบุญธรรม สังคำฟั่น ครับ ชัดเจนดีเนาะ ชัดเจนดีครับ โอ้ ติดต๋ามงานอยู่เน่อ ขอบคุณหลายๆ เน่อ ป้อเน่อ ขอ สวัสดีปี๋ใหม่เน่อ แม่น ท่าน ตุ๊ลุงก็ขออำนวยอวยโจกหื้อกับป้อบุญธรรมพร้อมครอบครัวอยู่ดีมีสุขเน่อ ครับผม อย่าเจ็บอย่าจนเนาะ ขอหื้ออยู่ดีมีสุข อยู่ก้ำจูปู๋จาวรพุทธศาสนาไปเหิงเมินนานเน่อ ป้อบุญธรรมเน่อ ครับ โอ้ ขอปราศจากโรคภัยไข้เจ็บเน่อ ร่างกายแข็งแรงเน่อ แม่นๆ แต๊ สุขภาพแข็งแรงเน่อ สาธุ สาธุ โธ่ ป้อบุญธรรมนี่ ครับ ไหว้สาครับ ตี้ไหนตี้หั้นเน่อ เปิ้นชอบกิ๋นชอบตาน มาแต่เฮาหมั่น แล้วเฮาก็ไปตางปู๊นก็ปะเปิ้นนะ โอ้ เปิ้นหุมกิ๋นหุมตาน เจริญปอน เจ้า ไหว้สาเจ้า อันนี้ดอยหล่อบ่ เจ้า ดอยหล่อ อ๋อ เจ้า ปี้บัวคำ ปี้บัวคำ เจ้า ป้าบัวคำ นามสกุลหยังก่อ อินตยศ แต่อินตยศเนาะ แต่อินตยศ เจ้า ดอยหล่อเฮานี่เอง แล้วก็ดอยหล่อก็โทรมาฮ้องกับยายอ้วน นึกว่าเจ้าดอยหล่อยังฟังกั๋นแล้วเอ้ยนี่เนาะ เจ้า นอนแล้วเน่อ หลับฝันดีเน่อ อยู่ดีมีสุข สาธุ เน่อ บุญฮักษา พูกก็ฟังแถมเนาะ พูกฟังอาจ๋ารย์เอา ท่านพระครูวรธรรมนาถ เจริญปอน โอ้ นมัสการเจ้า โยมอยู่ตางใด วันอาทิตย์เมื่อคืนไปกะเจ้า แม่แลงไปกะเจ้า อันนี้มันใจ๋คือว่ามาแตนเปิ้นนะ ปี้ แม่ โยม อ๋อ มาแตนท่านพระครูยะ ท่านพระครูเปิ้นมีศาสนกิจเนาะ เปิ้นเลยว่า อ๋อ ค่ะ ขอตุ๊ลุงแตนกั๋น เพราะตุ๊ลุงอยู่เก้ากลาง ปี๋ใหม่นี่ขอตุ๊ลุงอยู่ในรายการเมินๆ เน่อ อยู่กับศรัทธา โอ้ ไปเมิน คันนั้นมีคนฟังแล้วเนาะ แม่อยู่ไหนก่อ ปี้ อยู่ไหน แม่คือเจ้า โอ้ ปี้น้องแม่คือดอยสะเก็ด โอ้ อีกอะ เจ้า เจ้า ฟังคลื่นฝายหินกะ เจ้า ฝายหินเจ้า นะครับ ปี้น้องเปิ้นเปิดรับสัญญาณ ขอบคุณหลายๆ เน่อ ตี้ฟังกั๋นนะ อ๋อ พวกเจ้า เจ้า เจ้าก็กะหาเลี่ยนมา เจ้าพอดีเนาะ ลุงออกกั๋นนี่เนาะ เจ้า เจ้า นมัสการเจ้า เจริญปอน สวัสดีปี๋ใหม่ตวย สาธุ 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 สาธุค่ะ บุญฮักษาก้ำจู แล้วก็มีความสุขกายสบายใจ๋ ป๊นจากภัย ไก๋จากโควิดนะ สายต่อไปเข้ามาแถมหลงเข้ามา เวลาตุ๊ลุงหลายอยู่ดูนะ เจริญปอน เจ้า กราบนมัสการเจ้า ปี้น้องตางใดจ๊ะ ปี้น้องตางฝางเจ้า เมืองฝางอะ ปี้ แม่โยมหยังก่อ แม่โยมจงดีเจ้า โอ้โห แม่จงดี เชื้อกันทา นี่มาแล้ว มาขอพรตุ๊ลุงเจ้า จะได้แข็งแรงอย่างตุ๊ลุง อายุยืนอย่างตุ๊ลุง โอ้ ก็บุญฮักษาแต๊ๆ ก็ซุบกุ๊บของแม่จงดีนี่ กุ๊บสีใหญ่เขาแต่ อันนี้เอาถ้าเอาเตียนเปิ้นหยิบกับมือนั่นน่ะ นะ อันนั้นก็แจกหื้อพระเณรเข้าไปอะกะ มันอุ่นกับอันเนี้ย อุ่นกับหมกเนี่ยกะ อุ่นกับหมก กุ๊บ อ่ะ กุ๊บอุ่นเนาะ อัน หมก ตอนแม่จงดีเนี่ย ก็ขอหื้อแม่จงดีเนี่ย มีความสุขกายสบายใจ๋ แล้วก็ขอหื้อมีสุขภาพร่างกายสมบูรณ์แข็งแรง อยู่กิ๋นอยู่ตานไปใจ๋ๆ อย่าเจ็บอย่าจนเน่อ เฮงเฮงเฮง รวยรวยรวยเนาะ จ้า รวยโดยไม่มีเหตุผล หน้าแดงแสงเหือตวยอีกอะ ฮะ หน้าแดงแสงเหือ กิ๋นข้าวหลามเน่อ มับ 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 กิ๋นข้าวหลายๆ ขอพรนี่ ย้อนไปหาตุ๊ลุงเหมือนกั๋นเลยเจ้า โอ้ เสียดายข้าวจี่ไปนะ เปิ้นจี่ข้าวอันนั้น อย่างนั้นนะ ฮะ เปิ้นส่งไลน์มานะ หลายอย่างเนาะ เอา มีข้าวบ่ได้กิ๋นเจ้า เดี๋ยวขอบคุณเน้อ ดีแล้ว ดีแล้ว เจ้า ปี้น้องเมืองฝางมาแล้ว เจ้า แม่จงดี เชื้อกันทา อันนี้มหารัตนอุบาสิกาแก้วเนาะ โต้ เปิ้นฮอมกั๋นเป๋นปันเป๋นหมื่นเน้อนี่นะ กับป้อหมอโตย กิ๋นตานตี้ไหนก็ไป ทีแรกเปิ้นจะมาเหมารถไปสี่กั๋นน่ะ มอนห้วยแก้วอะ โอ้ โชเฟอร์มันสู้นี่ ผมบ่ใค่ไปด้วยอะ โซ่ว่ะ โอ้ เสียดาย ปี๋หน้าเนี่ย โอกาสหน้าเนาะ เจริญปอน เจ้า ไหว้สาเจ้า อาจ๋ารย์เจ้า แม่ลิ แม่ลิ ห้วยโทก เออ เจ้า อี่แม่ไล่ฟังเป๋นท่านนี้อย่าง พระอาจ๋ารย์เนี่ย เออ อันนี้ 104 กะ 104 104 ก็ เออ นี่กะ ก็ อ๋อ ห้วยไกรศักดิ์ แม่ซ่องอะ ไหว้พอ เออ ถึงอันนี้ ชัดเจนดีนะเจ้า โอ้ ดี ฟังอยู่นะเจ้า แม่อวงนี่เปิ้นอู้ดีเนาะ โอ้ สุดยอดกั๋นนี่ เจ้า เออ อารมณ์เปิ้นดีน่ะ โอ้ เสือ สิงห์เหนือเสือใต้อะน่ะ เจ้า ตางเหนือ ก๋ำลังใจ๋นะเจ้า ตางเหนือนี่ก่อน เจ้า เออ แม่โอน สาธุเจ้า สาธุเจ้า สาธุ เจ้า สาธุ เจ้า แม่ลิเนาะ แม่ลิ ห้วยโทก เจ้าก็โทรไปหาแม่แก้วเหรอ แม่แก้วยะวา โอ้ แม่แก้วก็ใจ๋ดีนะ แม่แก้วก็อยู่ห้วยละ เจริญปอน ไหว้สาเจ้า มาแล้ว แม่พญา แม่จันเรือนใส เวงตาการ โอ้ วันนี้มาเป๋นนั่น ตั๋วแทนก็ม่วนอยู่นะ เออ อันมาแทนท่านอาจ๋ารย์น่ะเนาะ เปิ้นมีศาสนกิจเนี่ย เปิ้นไปเตศน์ศพในบ้านไว้ เออ เออ นั่นก็ อันเปิ้นก็เป๋นโหงเนาะ เปิ้นก็เป๋นโหง เออ ก็ดีละ จ้วยกั๋นไปไหนอะกะ ก็เฮาอยู่เก้ากลางเนาะ มวยห้องบ่อนนะ เออ มีธุระจ๋ำเป๋นก็แตนกั๋นไป เออ ได้บุญ แต่เฮาก็ขึ้นใจ๋ฮู้แม่นว่านั่นกะ ว่าไปเลยซ้ำเด้อ อู้แต่พอง ม่วนนี่ อู้แต่พอง เอา หั้นใส่แนวนี่ใส่หั้นก็ม่วนอยู่ เก็บหั้นเก็บนี่ไปอันนี้ ขออันหื้อพรปี๋ใหม่กับอันญาติโยมตี้ฟังตังหลายด้วยเด้อ เออ เอาเลย ขอหื้อมีสุขภาพแข็งแรงสมบูรณ์เหมือนกั๋นกู้คน อ๋อ มีเงินใจ๊ไร้โรคา พาสุขสมบูรณ์ อยู่ฟังตุ๊ลุงไปเมินๆ เนาะ โอ้ แต่ ถูกละ เอา เป๋นญาติกั๋นนะ เออ เป๋นญาติ ญาติตางธรรม ตางวิทยุ ญาติตางวิทยุ ญาติตางธรรม โอ้โห เฮาฮู้จักหมดอะ คนใดอยู่บ้านใดบ้านใด เฮาได้ยินเสียงเฮาก็หมดแล้วนะ เออ เขาว่าตุ๊เอ้ย สัพพยามอ แล้วก็เปิ้นโทรมาตึงวันก็จ๋ำได้กั๋นเนาะ จ๋ำได้ก็แม่จงดีนั่นน่ะ แม่จงดีนี่ มื่นๆ ได้มาหรอ ได้หันหน้า ได้ยินเสียงเฮาก็ฮู้จักไว้นะ เออ นั่นน่ะ แม่นน่ะ แม่นน่ะ แต่แม่จันซ้ำจ๋ำง่าย โอ้ 10 ปี๋ปลายแล้วนี่ คบกั๋นมาเนี่ย เปิ้นเลี้ยงข้าวมานี่ เป๋น 10 ปี๋ปลายแล้วนี่ เออ อยู่กั๋นไปเมินๆ น่ะ เป๋นน้ำนึ่งใจ๋เดียวกั๋น เป๋นกลมเดียวกั๋นเลยอะ แม่นๆ แต่ก็ ฮักกั๋นเป๋นปี้เป๋นน้อง เป๋นคลื่นสีขาว แต่กั๋นนี่ โอ้ หมดอะ โอ้ ได้มีอายุมั่นยืนยาว เนาะ อัน ยาใจ๋อะเนาะ ครอบครัวใหญ่เนาะ อันนี้เป๋นครอบครัวใหญ่ ครอบครัวความสุข เป๋นครอบครัวใหญ่หลายจังหวัดอะ โอ้ โอ้ ไปหาในเมินเนาะ มีมา เออ มีมาอย่างอี้ ม่วนอกม่วนใจ๋ เออ คนเฒ่าคนแก่ก็มีความสุข เออ แต่ก็ เดี๋ยวเด้อ ขอบคุณเด้อ เจ้า สาธุ แม่จัน ฟังห้วยตองสักได้เหรอ อ๋อ นั่นก็เปิ้นจะปรับปรุงครั้งใหญ่แถม เออ กุมภา เออ กุมภานี่ก็อันตางอัน กุมภานี่ตางฆราวาสญาติโยม ลุงนันเขาได้จัดแล้วกะ ผู้หมวดเขาได้จัดกุมภาน่ะ ทีแรกก็ว่าเอามกรานี่มันเต้นน่ะ เปิ้นจะปรับปรุงใหญ่ทำกำ เจริญปอน ข้าพเจ้าเจ้า สวัสดีปี ใหม่ โอ้ แม่หลวงอะ เจ้า แม่หลวงสายฝนมาแล้ว เจ้า หนองท่าขาว โอ้ ดีละ เปิดปอนปี๋ใหม่หน่อยเนาะ คืนสีขาวอะ แม่หลวง เจ้า เจ้า แม่หลวงสายฝน ขอ ว่าปี๋ใหม่นี่ก็เตศน์ตางอัน ตางทีวีแล้วก็ นั่นน่ะ ตางตี้ไลฟ์สดเลย อ๋อ เตศน์ตี้เปิ้นน่ะ เออ เตศน์ ตี้ได้พ่อง ได้พ่องกั๋นจัง ดีแล้ว จะเอา ก็เอาตั๋วหนังสือ เอาตั๋วเฮาเตศน์ ไปต๋ามตั๋วหนังสือมันจ้า เออ สวดมนต์น่ะ เตศน์ เออ สวดมนต์ก่ะ เปิ้นน่ะก่ะ เจ้า สวดมนต์ข้ามปี๋ อ๋อ นั่นก่ะ มันบ่าเดี่ยวยังแควนหน่อย ตุ๊ลุงก็อัน มันจะได้ปอน มันจะได้หยังเสี้ยง ถ้าเตอก็เฮาไปสวดเปิ้นตึงหมู่ตุ๊ลุงนึกหลายอะ สีกำไม้ปิ้นถา วันนี้มันมีแมสด้วย ใส่แมสแล้วปากเขาโต้งโต้งหัว มันได้ดีนะ อานิสงส์ของแมสเนี่ย มันหน้ากากอะ เจ้า แต่ แม่ ตุ๊ลุงก็ได้ยังปากอะไรเนี่ย มันจะหันนี่ เจ้า ก่อนนี่ตุ๊ลุงเอาสมัยก่อนนี่เปิ้นบวชใหม่ เปิ้นตั้งท่าสูตรเลย บอกก็เอาหมากฝรั่งมาเกี่ยวนี่ สีอย่าง เดี๋ยวหมากฝรั่งอะว่าติดเลย เออ เอาติดเลย เจ้า ปีใหม่นี้ขอหื้อตุ๊ลุงสุขภาพแข็งแรง ไร้โรคภัยไข้เจ็บนะเจ้า ก็นั่นนะกะ อายุยืนก็คือไข่โหอะ แม่หลวงเนาะ อย่างตี้ลุงว่า เจ้า เจ้า 100 เจ้า 100 เจ้า โอ้ นั่นน่ะ เหมือนกั๋นเน่อ สาธุ สาธุเน่อ เจ้า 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 แม่หลวงสายฝนนะ ศรีกุณะ เออ จันทร์กุณะเนาะ จันทร์กุณะ อันนี้เปิ้นเป๋นแม่หลวงบ้านเน่อ อยู่ตี้หนองผาขาว อย่างคนละฝั่งปิงเน่อนี่นะ บ่าไก๋บ่าไก๋ แม่หลวงเปิ้นก็หุมกิ๋นหุมตาน แต่บ่เป๋นแม่หลวงอ่ะ คืนสีขาว เจริญปอน สวัสดีครับตุ๊ลุง เออ ตังใดจ๊ะ ตี้ไหน น่านฟ้าเจียงใหม่ ฮะ ปีใหม่ตวย เออ ไหนก่อ อยู่ไหนก่อ น่านฟ้าเจียงใหม่ โอ้โห ป้อเล้งลุงนิรันดร์ ปันดอนตอง วันนี้ขโมยลิงก์เนาะ ฮะ วันนี้ขโมยลิงก์ 1 ชั่วโมง โอ้ ขอบคุณ ขอบคุณ อี้กะ อี้กะ โถ ฮักกั๋นแต๊ เออ เดี๋ยวจะหาเวลา 6 โมงเถิง 2 ทุ่มเกิ่งนะ เดี๋ยวอู้อัน เออ อ๋อ อู้กับป้ออ้อเนาะ พระอาจารย์ครับ เออ โอ้ ดีละ น่านฟ้าเรดิโอ ไอ้ลุงนิรันดร์ เจ็ดเนอะ โอ้ ขอบคุณครับ สาธุ โอ้ อี้กะ อันนี้อันป้อเล้งเน่อ ผู้อำนวยการสถานีน่านฟ้าเรดิโอนะ ไอ้รุ่งนิรันดร์ ปันดอนตอง ปะโต้ เปิ้นว่าเปิ้นขโมย ขโมยตังดีลง ลิงก์สัญญาณไปเจ้าแล้วว่า โอ้ ขอบคุณเน่อ ป้อเล้งเน่อ อันนี้เปิ้นก็อยู่ในวงการบันเทิงหลายอย่างนะ สถานีเปิ้นมี แล้วก็เปิ้นก็ใค่ได้บุญตวย ลิงก์สัญญาณครูบาอาจ๋ารย์เนี่ย เปิ้นเตสน์เปิ้นสวดนี่นะ ปะโต้ มันได้บุญแล้วคนมาฟังกั๋นหลายว่ะ เนี่ย เฮาลองสังเกตผ่อลอ ว่าสถานีซำเติมเนี่ย เปิ้นเอาคืนบุญมาก่อนนี่นะ กั๋นเดี๋ยวเปิ้นละจากบุญไปแล้ว เปิ้นจัดกั๋นรายการเปิ้นนี่ ป้อมีหลายไปเนี่ย เฮาบ่ฮู้จักไปน่ะ ลืมมันไปเนี่ย เนี่ย เอาปี้นี่ดูเนาะ ศรัทธาเนาะ คืนบุญนะ ศรัทธา ใผใค่ลิงก์ก็ลิงก์มาลอ ลิงก์สัญญาณน่ะเนาะ แล้วก็คืนใหม่ของเฮานี่ก็วันตี้ 7 เนี่ยเน่อ 2 ทุ่มเถิง 4 ทุ่มนะ ตี้แม่วางเรดิโอ ครอบคลุมไปเถิงปู๊นน่ะ อำเภอป่าซางได้ยินหมดเนาะ เนาะ แต่เปิ้นได้ยินกำคืนนะกะ กำเจ๊าเปิ้นลิงก์นี่ ตางอื่นเปิ้นสองสัญญาณเนาะ อย่างไอ้ลุงนิรันดร์นี่ก็กำเจ๊าก็มี กำคืนก็มีเอี้ยเนาะ อันนี้ก็ใหม่ๆ อยู่เด้อ เปิ้นลองแกมเฮากั๋นเนาะ เวียง เนี่ยก็แม่วางเรดิโอ ครอบคลุมไปหลายตี้ ตังแม่วางก้า ตังป่าซางก้า ตังในเมือง คืนแต่ละคืนนี่มันกว้างไก๋ดู ให้เอาไปตวยอาจ๋ารย์พระครูอภิวัฒนวิกรม นั่งรถเก๋งเปิ้นไปนะ ตุ๊ลุงผอนี่เนี่ย อันนี้คืนของป้อดมนั่นเนี่ย ไปแผวปู๊นน่ะ ในเมืองแผว โอ้ ได้ยินอยู่ตลอดอะ โอ้ คืนนี่ไปไก๋นะ เจริญปอน กราบไหว้สาตุ๊ลุง ตุ๊ลุงออกมาแลงตวยก่อเจ้า อ๋อ โยมพรนะ อันนี้มาแตนเปิ้นนะโยม มาแตน เจ้า อาจ๋ารย์พระครูเปิ้นมีศาสนกิจเนาะ เออ เจ้า ตุ๊ลุงก็เลยแตนเปิ้นอยู่เก้ากลางเนาะ เจ้า อ๋อ บ้าน ตี้ว่า ป่าซาง เออ พระครูประสิทธิ์ อันนั้น มหาประสิทธิ์เนาะ อันน่ะ แลงอี้เจ้า ฮู้นะ เออ ตุ๊ลุงก็ฮู้เนาะ แต่โยมละหมุนมานะ โยมหมุนมาเหอะ ได้ยินเสียงตุ๊ลุงเนาะ โยมก็ฟังแฮะ เออ เจ้า ฮู้ว่าคืนไหน หมายความว่า น่านฟ้า น่านฟ้าเรดิโอ อ๋อ แฮะก้าเจ้า เมื่อน่านฟ้าก็มีนะ เปิ้นก็ลิงก์สัญญาณไอ้ลุงนิรันดร์น่ะ เจ้า เพราะว่าอันตุ๊ลุงมาแตนบ่ย่า อันวันเสาร์วันติ๊ดนี่ เวลาประมาณ 6 โมง 15 เนี่ย เถิง 2 ทุ่มเนี่ย เป๋นรายก๋านของอาจ๋ารย์พระครูหรอก แต่วันนี้เปิ้นไปเตสน์นะ เปิ้นมีงานขาวดำ แล้วก็เลยหื้อตุ๊ลุงแตนไปก่ะ จ้า เออ เป๋นก๋ำลังใจ๋ตุ๊ลุงเน่อ ขอบคุณ เจ้า โยมพรหลายๆ เน่อ โอ้ สาธุ สาธุ กราบไหว้สาเจ้า โยมพรนี่เปิ้นอยู่ป่าเซานะ ได้ยินว่าเปิ้นก็จะไปบ้านน้อง โยมพิสมัยตวยนะ โยมพรเนี่ย เปิ้นจะเอาอาหารเพลไปเหรอ ตี้วันตี้ 7 นะลงเน่อ ใผจะไปกิ๋นไปตาน จะฮอมปอยฮอมสังตวยกั๋น ก็คือลิงก์สัญญาณไป เปิ้นจะมีก๋านถ่ายทอดเสียงตวยเนาะ กั๋นว่าใผจะร่วมบุญ งานบุญ เรียกว่า ฮอมกั๋นเตสน์กั๋นธรรม กั๋นเตสน์กั๋นธรรมนี่ก็เป๋นของอัน เป๋นของหน้าหมู่ของส่วนรวมนะ ของส่วนกลางนะ ก็ฮอมกั๋นได้เน่อ บ่ใจ้ของตุ๊ลุงจะเอามาตกปูนกั๋น บ่ใจ้นะ ก็ลิงก์ไปตี้วัดฝายหินเฮาเนี่ยนะ เพราะเป๋นคลื่นใหญ่เฮาเนาะ ฟังไปไก๋แผวปู้น วันนี้ปี้น้องตางเวง ตางหั้นหลายดอยขุนตาลเนาะ ปี้น้องตางปู้นจะได้ฟังกั๋นก็แห ตางใด ตางเวง ตางอันเมืองปาน ตางแม่สายพิณเขาก้า เอ้ยนะเนาะ แม่สายพิณเขาผูกก็ปะกั๋นเน่อ ปี้น้องตางบ้าน ตำบลบ้านขอ อำเภอเมืองปาน จังหวัดลำปาง พูกนี้ตุ๊ลุงเขาก็จะไปพระครูอภิวัฒนวิกรม โอ้ มีกั๋นหลายอยู่เน่อ ตี้ตุ๊ลุงเขานี่ห้าหกกั๋นก้า ตุ๊ลุงก็ไปกั๋นนึ่ง นำศรัทธาไป พระเณรไป หลวงพ่อก็ไปกั๋นนึ่ง หลวงพ่อจะปิ๊ก 2 ทุ่มปู้นน่ะ เปิ้นจะเสียศพ 2 ทุ่ม ตุ๊ลุงก็มอกแลงเนี่ย มอกบ่าย แหมดีก็ปิ๊กอันนี้ไหน เพราะว่าวัดบ่มีใผนี่ ขาหน้าบ่เต้าขาหลังนะเนาะ ได้จ้างปู่ลามาเฝ้าวัดอะ ศรัทธาญาติโยมโทรมาแถมหน่อยนึ่งอยู่ ปอแล้วกะฮะ เอาแล้วกะ โอ้ ตะไคร่เลยเวลาไปกั๋นเนี่ย ขอบคุณเน่อ ศรัทธาญาติโยมตังหลายทุกท่านตี้ฟังรายก๋านเนาะ รายก๋านชดเชยเวลาของอาจ๋ารย์พระครูอภิวัฒนวิกรม โดยตุ๊ลุงชัยวัฒน์ นาคเสโน ตุ๊ลุงมาเป๋นตั๋วแทนเนาะ อู้ผิดพลาดประก๋านใดก็ขอสุมาอภัยเน่อ อ่านรายจื้อผิดกำหยังก็ดีก็ขออภัยตวยเน่อ เตื้อหน้าเตื้อในถ้าว่ามีกรณีพิเศษก็มาปะกั๋นแถมเนาะ วันนี้เป๋นอานิสงส์ตุ๊ลุง เป๋นบุญตุ๊ลุงได้มาเข้ารายก๋านเนาะ เอาปอนนี่ก่อนเน่อ ปอนกั๋นเตศน์ตวย มันยังได้ตึงหลงตึงหลายอะเนาะ เอาปอนก่อน สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ลาไปก่อนเน่อ เจริญปอน